హాయ్ అండి, ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సుమా ఉమెన్స్ కలెక్షన్. ప్రజెంట్ అయితే అన్బాక్సింగ్ వీడియో చేస్తున్నానండి. సూపర్ మోడల్స్ అయితే వచ్చింది. మన ఛానల్ ఇప్పుడే ఎవరైనా కొత్తగా చూస్తుంటే తప్పకుండా లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ అయితే చేసుకోండి. న్యూ మోడల్స్ అనమాట, అస్సలు మిస్ అవ్వకండి. వీడియోని అయితే ఫుల్గా చూడండి, లాస్ట్ వరకు కూడా. ఎంత మంచి మంచి మోడల్స్ వచ్చాయి అనేది మీకు క్లియర్గా అర్థమవుతుంది. బ్యూటిఫుల్గా ఉంది కలెక్షన్ అయితే మాత్రం. అండ్ ప్రజెంట్ మనమైతే సంక్రాంతి ఆఫర్స్ అయితే స్టార్ట్ చేసామండి. ఇంకో 5 డేస్ ఇస్తున్నాము ఈ ఆఫర్స్ని. ఒక్కొక్క నైటీ 20% డిస్కౌంట్ అయితే ఇస్తున్నాము. ప్రతి స్పన్ నైటీకి కూడా, స్పన్లో ఏ మోడల్ సెలెక్ట్ చేసినా సరే 20% డిస్కౌంట్ అయితే ఉంటుంది. బ్యూటిఫుల్ నైటీస్ అస్సలు మిస్ చేసుకోకండి. అండ్ ఫ్రీ షిప్పింగ్ కూడా ఉందండి. ఫ్రీ షిప్పింగ్ ఉంది అండ్ 20% డిస్కౌంట్ ఉంది. కాబట్టి ఈ 5 డేస్ అస్సలు లేట్ చేయకుండా ఫాస్ట్గా పర్చేస్ చేసుకోండి. ఎందుకంటే బ్యూటిఫుల్గా ఉన్నాయన్నమాట మోడల్స్. అన్నీ న్యూ మోడల్స్ అనేవి, ఓల్డ్ మోడల్స్ అనేవి లేవు. మొత్తం న్యూ మోడల్సే, న్యూ స్టాకే. ఇంకా అసలు చాలా బెటర్గా ఉన్నాయి అనమాట. చాలా బాగున్నాయి. క్వాలిటీ కూడా అసలు బెస్ట్గా ఉన్నాయి. చూడండి, అసలు నైటీ అయితే ఎంత బాగుందో ఒకసారి చూడండి, ఎంత బ్యూటిఫుల్గా ఉందో. అసలు అన్నీ ఇలానే ఉన్నాయండి. ఏ నైటీకి ఆ నైటీ అసలు సూపర్ అనేలాగా ఉన్నాయన్నమాట. నాకైతే చాలా బాగా నచ్చింది. అసలు బ్యూటిఫుల్గా ఉన్నాయి నైటీస్ మాత్రం. ఇది స్టార్ నెక్లో వచ్చిందండి, బ్లూ కలర్లో. సూపర్గా ఉందన్నమాట. అండ్ నెక్స్ట్ కూడా చూడండి, రామా గ్రీన్ కలర్ అండి. రామా గ్రీన్ కలర్లో కూడా ఇది కూడా చాలా బ్యూటిఫుల్గా ఉంది నైటీ అయితే. ఏ నైటీ చూసినా సరే చాలా బ్యూటిఫుల్గా ఉన్నాయండి. ఇదేమో గ్రే కలర్లో బ్లాక్ కాంబినేషన్ లైన్స్ వచ్చినాయి. అండ్ మనం ప్రజెంట్ అయితే ఫీడింగ్లో ఆల్ పెన్ కూడా తెప్పించానండి ఈసారి నేను. ఫీడింగ్లో ఎవరికైనా సరే ఆల్ పెన్ కావాలి అంటే వీడియో కాల్ చేసి తీసుకోండి హ్యాపీగా. అండ్ ప్రజెంట్ అయితే న్యూ స్టాక్ అసలు చాలా ఉందండి స్టాక్. ఇది నేను ఇంకా పైన నైటీస్ మాత్రమే చూస్తున్నాను. లోపల ఇంకా అడుగులు చాలా ఉన్నాయి నైటీస్ అయితే. మన ఛానల్ని అయితే తప్పకుండా లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.